ไปหมดเลยแบบนี้นะ ต้องอธิษฐานให้บารมีสูงๆ แล้วใครจะทำอะไรบ่ได้ คนที่จะไปเดินเรื่อง ใครมีหน้าที่ทำของเก่าเห็นก็ทำไป อีนางที่ลงมาจุดดอกปู่ย่า เคยนั่งอยู่นี่ เขาประชุมกัน อีนางก็ฮู้เลยตาเอ้ย เขาจะมาตามลายแทงเนาะตา เขาประชุมกัน ประชุมว่าเดี๋ยวนี้นี่เอาอันเท่าไหร่ เอาเงินไปคาดหัวใคร และ เขาไปประชุมอีนางก็ฮู้จัก อีนางอยู่นี่ ประชุมเยอะ เขาอยากประชุม เอาอันไปมันก็บ่ได้เงิน บ่ได้อันคือเก่า อันบ่เกิดประโยชน์ อันเขาอันมาจากไหนเยอะแท้จ้า ไม่รู้เขา เอากับมนุษย์นี่ล่ะ บ่ เอากับมนุษย์เฮานี่บ่ เอากับมนุษย์นี่ล่ะ เหมือนมาเมืองสกลเขาก็เอากับคนสกล อันน่ะ เขาเอามาให้หรือมาเอา เขามาเอาเด้อ เขาไม่ได้มาให้บ่ เขามาเอา ตอนเขาว่าเขาจะมาสร้างนะ เขาพูด 3 วันให้อันเกือบ 2 ล้านพุ้น สร้างกุฏิน้อยนะ เขาไปพูดนะ เขามาเอาเนาะ เขาไม่ได้มาให้ เขามาเอาเลย ให้เลย ให้สกลให้เขาเหรอ ให้เขา เขาพูด 3 วันอันเกือบได้เท่าไหร่นะ เกือบ 1.2 ล้านหรือ 1.3 ล้านเนี่ย พระเว้าให้อีนางฟัง พระที่มาบำเพ็ญ อีนางก็มาบำเพ็ญนะ มาบำเพ็ญอยู่บ่ได้แล้วหัวหมุน แต่หน้าแต่หลัง มีเรื่องงานเหตุใจ โจ ได้ไปเบิ่งอยู่วัดธาตุอยู่บ่ คืออะไร อยู่ในวัดธาตุก็ปกติสงบสุขดีนะครับ ไม่ วุ่นวาย บ่ไปบ่ บ่ไปเบิ่งบ่วัดธาตุค่ะ วุ่นวาย พยายามเบิ่งนะ บอกยากครับ ทางโลกมันดูสวยอยู่ แต่ทางในน่ะมันกลวง เขาบ่ได้ทำเหมือนตาของบ่เห็น บ่ ทำผิด บ่คือบอกปู่บอกย่าไปเล่าดำเนิน ปู่บ่ย่าก็เสียที่อันเลยเนาะ ให้เพิ่นไปออกซะ ปู่ย่าไปบอกให้เพิ่นออกซะ เดี๋ยวเขาสิเว้าสังขารอีนางเว้า มันสิเฮ็ด เขาสิเอาตำรวจมาจับ ตำรวจมาจับดอก เอาสุนารีนี่แหละไป ไปให้เขานี่ เพิ่นลงมาตอนนั้นเด้ เพิ่นลงมา มาสวด สวด สวดไปสวดมาโลด เสียงสนั่นในหลังคาตัวน่ะ บัดอีนางขึ้นเบิ่งสังขารนั่นบ่มีไม้จักอัน พระ ผู้ใดลงมา ขึ้นมาเยอะเยอะ วัดธาตุน่ะบ่ลงมา ลงมาแล้วมาสวดไปสวดมาโลด มาเหิงแล้วบ่ อัน เหิงล่ะ ตอนสังขารนั่นอยู่ 3-4 ปีหลัง จักเพิ่นมาพูดอะไรอย่างนั้น ไม่รู้ เสียงพาดลงมาข้างบน บาดเพิ่นเมือวิดนางว่าใดก็สังขารลุก กับราคาลุกขับ ขึ้นไปบ่มีไม้สักอัน บ่มีอีนางนะ สังขารอีนางบ่อยากได้ดอก มาตามปู่ย่าซื้อดอก บ่ได้อยากได้ตัวนี้นะ อยู่บ้านเองสบายกว่ามันก็ มาก็ทำความสะอาด แขกคนมาตลอดนี่ เดี๋ยวผมจะ ทำความสะอาด เดี๋ยวผมจะขอเดินเบิ่งที่เขาหน่อยเด้อ จ้า เบิ่งสวนเบิ่งอะไร ว่าจะคิดว่าสิหา เดินไปก็คุยด้วย คุยกับชาวเมืองโลด เขาจะว่าสิบ้าก็อย่าดอกจ้า แล้วเว้ากับเขาเนี่ย พาไปเบิ่งเมืองหน่อยได้บ่ ได้ คุยกับเขาเจ้าโลดชาวเมืองนะ นี่เด้อ จะมาเดินแล้วก็ทำอะไรก็ให้สำเร็จเด้อ จะช่วยบำรุงให้บ้านเมืองเราเจริญรุ่งเรืองอย่างนั้นอย่างนี้ เว้าไปโลด เขาฟังเราอยู่ แต่เราตาบ่เห็นเขา อ๋อ เพิ่นก็ยังอยู่แถวนี้ เต็มหมดเลย เต็มหมดเลย เพิ่นบ่ได้ให้เนาะ ทั้งผู้หญิงทั้งผู้ชาย ทั้งผู้หญิงผู้ชาย เอามานี่เพิ่นบ่ได้ให้หรอวะ บ่ให้ บ่ให้เนาะ ส่วนนี้จะ พระเจ้าก็มีเป็นบ้านเมือง ส่วนนี้มันจะเป็นวังใหญ่ ส่วนนี้จะเป็นบ้านของชาวเมืองที่เป็นป่า ที่สร้างอะไรไม่ได้ แล้วทางหลังๆไปนู้นมีใครอยู่ไหม มีชาวเมืองอยู่หมดทุกที่ หน้าตาเป็นไงชาวเมือง เหมือนเรานี่ละ เหมือนมนุษย์นี่ละ แต่เขาไม่ใส่เสื้อ เขาจะใส่แบบนี้ กระโจมผ้า กระโจม น่ารัก เขาจะอยู่ แบบเราเบิ่งในละครไทยเวลา ละครไทยเนาะ นั่นแหละ เขาจะไม่มีเตาแก๊สเหมือนเรานะ เขาจะดังฟืนเอา แล้วก็ทำเตาแบบเตาโบราณนะ ที่เอาดินก่อก่อก่อ เหมือนเตาโบราณนะ เตาเป่าไฟ เขาเคยขึ้นฝั่งไหม ไม่ขึ้นนะ นอกจากมีเรื่องขึ้นแน่นอน มีเรื่อง เรื่องหยัง ถ้ามีเรื่องเห็นบ่ ชาวเมืองอยู่นี่เขาจะขึ้นไปสวมร่าง ชาวเมืองอยู่โน่นเลย ถ้ามีงานบวงสรวงนี่เพิ่นไปบ่ ไป แล้วก็ส่วนมากจะเป็นนาคไป ถ้าหากมีเรื่องเหมือนกับเรามีเรื่องตอนเราไปปลุกระดมชาวเมืองขึ้นมาเยอะ เขาจะไปสวมร่างบ้านเลย แล้วเราก็ไปต่อสู้กัน โอ้ มันไปซอยอยู่นั่นจ้ะ โอ้ย ย่าก็จะบอกว่า นี่นางจะบอกว่าใครเป็นหัวหลักนะ คือให้บำเพ็ญบุญบารมีเยอะๆ ใครเขาจะทำอะไรก็ได้ มันจะมีพลัง พลังเยอะ เอาไปจัดการซะ ก่อนจะไปนะ ไปเปิดประตูเมืองก่อนเด้อ อยู่วัดธาตุ หลวงพ่ออุเทนเปิดให้ เนี่ย พระเจ้าไปจัง ไปบนไปจังนะ หลวงพ่ออุเทนชนะนะ ไปบนอยู่เด้อนะ แม่นอยู่ ชนะนะ เออ แม่น แต่อย่าปะอัน อย่าปะอัน ต้นขี้ผึ้งโบราณนะ ที่ทำเป็นเหมือนตะกร้อที่สานเป็นชั้นๆ ชั้นๆ นะ ถ้าบนนะ เพิ่นบ่อยากได้อะไรมากมาย หลวงพ่ออุเทน เพราะบารมีเพิ่น ตะกร้อโบราณ เป็นฉัตรบ่ ไม่ ขี้ผึ้งโบราณ ต้นผึ้งโบราณ อ๋อ ต้นผึ้ง ที่เป็นตะกร้อ ขี้ผึ้ง ตะกร้อ แล้วก็เอาผึ้ง แปะไว้ แปะไว้ แปะ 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 อ๋อ มาลัยขนมค่ะ เอาต้นกล้วยทำอะนะป้า ไม่ใช่ จะบอก ไม้ยาวๆ แหลมๆ แล้วก็เหมือนเป็นตะกร้อนี่ สักเป็นชั้น เป็นชั้น เป็นชั้น เขาเรียก อ๋อ เคยเห็นอยู่ ต้นผึ้งเขาเรียกอะไรจ๊ะ ไม่รู้ โบราณ ไม่เคยไปถาม มันอยากได้อันนั้นบ่ แบบนั้น ไม่ใช่อยากได้ ไม่ใช่อยากได้ คือจะบูชาเพิ่นน่ะ ถ้าบูชาต้องเอาแบบโบราณ ให้เอาแบบโบราณบูชา เคยเห็นอยู่ ถ้าจะไปต้องไปเปิดประตูเมือง เป็นขันห้าขันแปด ให้หลวงปู่เปิดประตูเมืองให้ ให้คล่องตัว พระที่พระเจ้าปฏิบัติ พระเจ้าบ่สนใจหรอกใครจะทำอะไร แต่พระเจ้าต้องไปเปิดประตูตรงนั้น พระเข้ามาเนี่ยเขาเก่งนะจ๊ะ ให้เขานั่งสมาธิลงเมืองบาดาล เขาอยากลงไปหาหลวงปู่ในน้ำ เขาจะลงรูตรงนี้ ตรงกลมๆ แต่ว่าตรงนี้จะถูกปิด ตรงนี้จะถูกปิด เขาไม่ธรรมดาเด้อ พระเขาเอาแต่คนเก่งๆ มาได้ เขา พระเขาบอก ไม่ใช่พระเรา พระเขา พระธรรมกายลงมา เขาจะลงตรงนี้ ลงเมืองบาดาล ลงรูตรงกลมๆ เขาลงได้บ่ ลงได้ เขาจะมีแต่คนเก่งๆ ที่องค์คือนาง ที่สังขารนาง ลงไปแล้วเขาเฮ็ดได้ได๋ เขาอยากลงไปดูว่ามีจริงหรือไม่มีจริง แล้วมีบ่ แล้วเขาก็ลงมาแล้วมันจะติดตรงต้นโพธิ์นี่ไปไม่ได้ เพิ่นบ่ให้ไป อ๋อ ลงไปแล้วแต่ติด ติดตรงต้นโพธิ์ แต่ลงบาดาลบ่ได้ ใช่ เขาอยากได้โน่นได้นี่ไง ส่วนมากเขามาเขาจะมานั่งเอาสมบัติ ว่ามันอยู่ตรงไหน ถ้าหากมานั่งเอาแล้ว เวลาเขาออกไปข้างนอกเนี่ย เขาจะได้ตังค์เยอะ โอ้ เออ สมบัติที่มีคนเอามาให้ เขาเรียกว่าสมบัติอย่างนี้ ถ้านั่งตรงนี้ได้แล้วออกไปข้างนอกจะได้ตังค์เยอะ ได้บารมีหนุนให้ มาขอ คืออีนางมาขอ ทางขายอีนางมาขอ คือเพิ่น คืออีนางนี่เพิ่นเอามาเนาะ ถ้าให้มาแล้วจะให้โน่นให้นี่ เพิ่นจะบอก เราก็ลองมาดูว่ามันแม่นหรือบ่แม่น บ่มาก็ อ๋อ แสดงว่าลงตรงนี้ ตรงกลาง มาเลย กลมๆ ที่โบกปูนไว้เหรอครับ โบกปูน เขาจะลง ที่มันเป็นอีหยัง เพิ่นคือโบกปูน ลงตรงนี้ เรามาคาอยู่ตรงนี้ มาคาตรงนี้ ลงบ่ได้ ทาง อันนี้คือทางลงเนาะ ทางลงเหรอ ลงไป อันนี้คือทางลงบาดาลเนาะ เขาจะลงไปหาปู่อยู่หลุมใหญ่ที่คนร่ำลือว่ามีพระใหญ่ มีบ่พระใหญ่ ไม่รู้แล้วเนาะ เอ้า อีนางคือบ่ไปเบิ่ง คือมาบอกตาแม่ไปเบิ่ง เขาก็ขึ้นไปดู แล้วเขา แต่ว่าท่านก็ให้ไปชมบารมีอยู่ เขาลงไปดูว่ามีจริงหรือไม่จริง แล้วเขาก็ขอทรัพย์ ส่วนมากจะมาเอาทรัพย์ เขามานั่ง โอ้ มาทำ ส่วนมากคนมานั่งจะมาขอทรัพย์ ถ้ามาขอทรัพย์ ถ้าเขายึดตรงนี้ได้นะ เขานั่งภาวนา สบายเลย โอ้ย อันนี้มาระดับโลกเลย ไม่ห่วงเลยแหละ เขาจะทำอะไรได้พันล้านก็ได้ เขาขึ้นมาเหยียบทีแรก เขาบอกว่าเขาจะมาสร้างงบประมาณพันล้าน เขามาตอนแรก ตอนสังขารยังอยู่ เขาบอก เขามานั่งเอาแป๊บเดียว แสดงว่าหมายความว่าสมบัติในนี้เขาไม่ได้เอาไป แต่แปลว่าถ้าเขาลงไปได้ เขาจะไปเอาบารมีแล้วก็ไปได้สมบัติ เขามานั่งเอาสมบัติ มาขอเอาสมบัติตัวเอง แล้วก็เขาก็ออกไปข้างนอกก็ได้ ดลจิตดลใจให้คนข้างนอกมาช่วย เอาเงินมาให้ ใช่ เป็นอย่างนั้น ถ้าได้ตรงนี้ โอ้ย ไม่ธรรมดา อันเยอะ สมบัติเยอะเด้ตรงนี้ อย่างเราเนี่ยมานั่งได้ไหมนี่ ได้ บอก ผมนี่นั่งได้ ได้ นั่งมาก็เอาของเก่าของตัวเอง ถ้าเรามีเราก็ได้ ไม่ เรามาเอาของเก่าของตัวเอง แล้วแต่เขาจะให้ แล้วอยากได้อย่าง อยากให้เขาเลิกเอาดอนสวรรค์นี่น่ะ ถ้าเขายึดก็ได้ โอ้ย อันบ่ธรรมดาธรรมดาเนาะ โง่เลย คนจะปล้นนี่ แต่เขาก็ว่าโง่นะ ไม่มีปัญญาสร้างเหมือนเขา โอ้ อยากหวงไว้แค่กินเห็ดกินหน่อไม้ซื่อ กินแค่อิ่มท้องเนาะ เฮาบ่ได้กินหลาย เขาไปกินหลาย ไม่ เขาไปไหนล่ะจ๊ะ ไปยัง ไป ไป เมือก่อนเด้อ เจ้าค่ะ วันหลังสิมาเยี่ยมใหม่ เจ้าค่ะ อ่ะ ล่างไปด้วยกันไม่ล่าง ไม่ไป ล่างจะกลับบ้าน บ้านเอง มารอบหน้าสิได้หา นั่งสวิงรถตาเป็น